మీరు కూడా యూట్యూబ్ అండ్ ఇన్‌స్టాగ్రామ్‌లో వీడియోలు చేస్తున్నారా? అయితే ఈ 2 వెబ్‌సైట్స్ గురించి ఖచ్చితంగా తెలిసుండాలి. నంబర్ 1 మై ఇన్‌స్టెంట్స్. దీనికైతే మీరు ఫస్ట్ గూగుల్‌లోకైతే వెళ్ళండి. సెర్చ్ బార్‌లోకెళ్ళి మై ఇన్‌స్టెంట్స్ అని అయితే సెర్చ్ చేయండి. సెర్చ్ చేసిన వెంటనే ఫస్ట్ అయితే ఒక వెబ్‌సైట్ వస్తుంది. ఆ వెబ్‌సైట్ మీద అయితే క్లిక్ చేయండి. ఆ వెబ్‌సైట్‌లో మీకు చాలా అంటే చాలా ట్రెండ్ అవుతున్న వాయిసెస్ అయితే ఉంటాయి. సో, మీరు చూసినట్టు ఇలా అయితే చాలా అంటే చాలా వాయిసెస్ అయితే ఉంటాయి. మీరు స్క్రోల్ చేస్తున్న కొద్దీ వస్తానే ఉంటాయి. కొన్ని వేల కొద్దీ వాయిసెస్ అయితే ఉంటాయి. మీరైతే మీకు సిట్యుయేషన్‌కి తగ్గట్టు తగిన వాయిస్ అయితే మీరు ఎక్కడెక్కడ వెతుక్కోవాల్సిన అవసరం అయితే ఉండదు. ఇందులో అంటే చాలా అయితే చాలా ఉంటాయి. ఎలాంటివి ఉంటాయో ఒకసారి మీరే చూడండి. మీకు అర్థమవుతుంది. ఇలా చాలా అంటే చాలా ఉంటాయి. మీకైతే వాయిస్ పేరు తెలిస్తే సెర్చ్ చేసి కూడా వెతుక్కోవచ్చు. అండ్ నెంబర్ 2 ఇండియన్ మీమ్ టెంప్లెట్స్. సో, ఇదైతే మీకు ఫస్ట్ గూగుల్‌లోకి అయితే వెళ్ళండి. సెర్చ్ బార్‌లోకెళ్ళి ఇండియన్ మీమ్ టెంప్లెట్స్ అని అయితే సెర్చ్ చేయండి. సెర్చ్ చేసిన వెంటనే మీకైతే ఫస్ట్ అయితే ఒక వెబ్‌సైట్ వస్తుంది. ఆ వెబ్‌సైట్ మీద అయితే క్లిక్ చేయండి. మీ సిట్యుయేషన్‌కి తగ్గట్టు మీకు కావాల్సిన మీమ్స్ అనేవి మీకు ఎక్కడెక్కడ వెతుక్కోవాల్సిన అవసరం అయితే ఉండదు. ఇందులో అంటే చాలా మీమ్స్ అయితే ఉంటాయి. అయన్నీ మీకు ఫ్రీగా కూడా డౌన్‌లోడ్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను ఒక మీమ్ మీద అయితే క్లిక్ చేశాను. సో, అక్కడ మీమ్ అనేది సౌండ్‌తో సహా మీకైతే ఫ్రీగా అయితే డౌన్‌లోడ్ చేసుకోవచ్చు. అక్కడ మీకు 3 డాట్స్ అనేది వస్తాయి. ఆ 3 డాట్స్ మీద అయితే క్లిక్ చేయండి. క్లిక్ చేసిన వెంటనే మీకు డౌన్‌లోడ్ ఆప్షన్ ఉంటుంది. దాన్నయితే మీరు డౌన్‌లోడ్ చేసుకోవచ్చు. సరే ఉంటా మరి. బై.